ကာဝါဆိုတာဘောဝင်တော့မကနာတိတရားတဏှာရဲ့စုမာဘူးနာလေပဝမိစာနိမာဘူးဝါဆိုတာဘောမာဘူးဝါဆိုတာဘောနိနိအကျိုတရားစလေနိ ဥစဉ်ကတဲ့ပြာသည်တဲ့เจ้าအမကြီးဝိတာခအကြောင်းတလေကဆယွာဆုံးတကမကြီးနေဥတော်တုလောတကမကြီးတော်တုနာကြီးအမီကဖလာကောနီဥလအရှာ အကဲကြောင့်မာကြီးဝိသကာကဆယွာကေတလနိဗ္ဗာန်တော်ဝိသကာအမိတဖလို့ဩဒီဝိသကာအကဆကိုတန်သီလျောတဝိသကာအမိတဖလို့တသီလေးပါဩဒီဒါကြောင့်မာကြီးဝိသကာတကနေ အမီခုအမီမမတဘဘညာနိမိမာဘမနာရီတမှုလေလညာမေလောဆောလောလာနိဘဝဇလေဝိတခံအခန့်ပကတိပြသည်တေစုပ္ပံဇလန်တတ ဟေကဆယွာတဆူအဆူကျောင်းအမကြီးဝိသကာဥဒီအခါလောဆောနေပါလေကအကြောင်းကျောင်းအမကြီးဝိသကာနေလောဆောနေပါလေကအပါတစီတန်လောဆောပဲက မေဝေဒါလက်တရေဘက်ကနေရေတို့နော်နေပွားနေရပါမေဝေဒါတန်နေဘက်ကနေနေလောဆောင်းနေပွားနေခောပါတဆေမျိုးနေတနိညာဥစဉ်ကတက်ပြတယ်တလောဆောအပါတစီနေမနာလဲတရေရမျိုးနေမနာလဲ ตานิขอမျိုးนี่มนาแลตะนิยะกระเตปะกูมีเนี่ยเจ้ามาจิวิตาคานี่ลอซอนี่บัวอมุตสีเวโดนอนี่บัวเยမျိုးนี่อานอนี่บัวขอမျိုးอโคนี่กะสะยวาสุขาอะเจ้ามาจิวิตาคา ကဆယွာကေတလနိဗ္ဗာန်တော်เจ้าအမကြီးဝိသကာအကဝိသကာကဆသီလျောတဲ့เจ้าအမကြီးဝိသကာအမိတဖလနဲ့တလောမလေးပါအဲနံပါတ်1เจ้าအမကြီးဝိသကာလောဆောနိဗ္ဗာန်အပါတစီကတဲ့ခေလေညာခေါ်တိ ယောအဆုခပွာပေါ်မှုလရိဝေယပါလညာကောတေယောအဆုခပွာပေါ်မှုလရိဝေယပါမေတ္တကလည်းမောတိညာတာမေဝဒါကျောင်းမဝိသကာလောကဆယောဆုခန် ဘွာပေါ်မှုလတရေမျိုးပွဲတော့တရေမျိုးနဲ့ခကူမကတေဖလားတာပေါ်မှုလတရေမျိုးပွဲတော့နေမတကလည်းပွမ်မစ္စာနေတကလည်းကျောင်းအမကြီးဝိတခါဘွာပေါ်မှုလတရေမျိုးပွဲတော့နေမတကလည်းတကလည်း
चाऊ अम्मा जी वीता खा टगा रहे कुमे ने लेनिया कोठे युवा अशोका पुआ पोमुल रिवे यपा लेनिया कोठे युवा अशोका पुआ पोमुल रिवे यपा मैदगा ले मोती न्यादा मेवदा चाऊमा वीताखा ว่าปอมุโลตะริยะเมียวเปรอนี่เจ้ามาอยู่วิตาคาลอตะนี่ทุจะเจเปนี่ติถูรอนี่ว่าเปนี่ติถะเนี่ยนัมเบอร์นี่ทุจะเจเลญาโคติยัวอัสโซกาโอเวนุยนี่นี่ตอตัมบา เลญากอเตยัวอโศกาโอเวนุยนีนิตอตัมปาปวาปอมุเนเมเมตกะมิเวดาจ้าวมาวีตากาจ้าวมายุวีตากาตะกาจ้าวมายุวีตากานิเตยาทูเตยามะกาเนโอเปนิเลเนโอนุยนีโล เจ้ามาอยู่วิตากันนี่เตียทูเตียเมียกันนี่โอ้ป่วยนี่แหละโอ้นุ้ยนี่เลนุ้ยนี่เนี่ยเจ้ามาอยู่วิตากันนี่นี่ต้อตําบาอเปดกะไปลีกูแม่นี่เลกะสะยัวสู่กาปาปอมุโลโอ้นุ้ยนี่ นิสโลตัมปาอเปตกะเป็งเนมะตะกะแลปะเมสสานิมะตะกะแลจามะจีวีตาคาตนนานิโกตะกะมะจีติตะนิญะปะเตวีตาคาอาจารย์เนตะเมตันนามิวาปะกะนะเตียตุติอปอควาโอมาชะยะปะปะคีกาอาลุอปอมุกุเมเนปะเตปะจามะจีวีตาคาอาจารย์ ตะกะจีเมอาการิปะกะเตเลจ้องตะกะจีอนันตะบีอะจ้องอะกะอาละตะกะมะจีนี่จ้องมะจีวีตะคาโอนุยนี่นี่เตยาทูวีอะเปตะกะเปอะโคลอซอเนวากอตะลอซอวากอลอซอคูนี่อะคะอะมีตะลอมะดิบาตะนี่นัมเบอร์ 2 แกเลปอมุอะเกสุมาลอลอกะซอยะดิริญาแกเลปอมุอะเกสุมาลอลอกะซอยะดิริญาเมตะกะเลมุติญะตะเมวะตะเจ้ามาวีตะคังกะซะยัวสุกานิปวาปอมุอะเกลอลอกะซอติยะดิ มะตะกะเลเตเจ้าอำมาจีวีตาคาเจ้าอำมาจีวีตาคาเนเกนะเกเลปอมุเกเกอะเกสุกวาอะเกสะกวาอะเกลอลอกะซอปวยดุเลยะดิเวดะปะตะกะมาจีตะตุยสุป้องลอตะดอตะวอลอะเกกะลอลอกะซอตะดุเกเดีย ตลอดหลอบาตะกะตันนี่ปุคลีตะดิตออะกะเจ้ามาจะวิตากะตะกะขอนี่อะเกลอลอกะซอติปวยดุแลกะซอติตะกะเลกะซอโคติเคติมาตะเมบาแกเลปอมุเรสุดาญาลอลอกะซอยะดุกิญา แกละปอมุเกสุดาญาลอลอกะซอยะดุกิญาเมตะกะเลมุติญาตะเมวะตะเจ้ามาวิตะคานิสเลมูลิทุจะเจปะญูลิเลตะเมวะตะโตนอนิโกสเลมูลิแกนัมเบอร์ 2 ลอซอนอบวา สีกาตายา ยีเวลุลา
Amo aga la soni bwa si gata ya yiwe lula Medega le moti nyada miwe da jamba witaka Ye kesa yosu ka Bwa amo ye lula ne otaka Ta lula ne migo te Pachivo kobo taba mata no hota miwa Takuda le omi le tabu la lui la. Pua omo ye lui la ni metegale ni. Chao ama ji witaka. Pua omo ye lui la ni metegale. Chao ama ji witaka. Sawoti do the will. Yaza jo do the will. Wahe opu ta lui la ni daga di Widaka apa oni apu mumu Aka wada bataka mu daga kwa omu batele Siga siga na gege Omu ye lui la wa Towa daga di Lui lo ma to no Ogu mene ว่าปอมุลออมมุยลุยลานิทุสานิวากอตุสานวากอสานวามะตะกาเลนะอมีนะมะสานิวาจาวอมมาจิวิตาคาออมมุยลุยลาตะกาเลเลมัวนูดิออกายิปวยลาเลอกุเมเนลอสฮอนิวาตะกาเลนัมบัลลีลานะแกนัมบังงา Mele ase dekoniya tutu sansa mahalata. Mele ase dekoniya tutu sansa mahalata. Abwe kathle o kwi kaya miwada chauma widaka. Chauma ji widaka omu ka. Apasani achit bhi tegale. Vako amila mahalata. Vako amila le? Achit bhi ne tegale. Apuene le ne akasli kwi kaya. Chao maji vita ka achit ne apuene le. Akasli kwi kaya tegale. Achit na gege. Tuzani wa gota tuzan wa kwa. Ho, pwa omu to si agati kwi gaya ke udga ga. Uda ki gati, ta gati, lu gati, ya gati, agata gata gali. Lovani omu aka apasani asi mahalan tan tibini. Tambu agati kwi gaya nya aku. Los hogwa the los hova kwa. Medega le bwani. Ni pwe pali le. Pwe pali le. Pono ni on. Mua numi kiri no. Ye pali. Chao ma ji wita kaya tuja ke. Ke khupa. Le nya kodi. Yua asoka. Ni degaya kisi unagiya. Lanya gode yua azoka ni degaya kisi unagiya. De do to so mukano ka redanya chauma widaka. Chauma ji widaka ne o ani degaya de kisi degale. Chama ji vita ka upwe ni le. Tegiya de kisi. Ke chama ji vita ka o ni tegiya kisi. Polo ki de alomu vo lele pya lele poti. Alomu vo daba ni aline de telava alomu vo daba ni o da de siya ni vo de si hu ni vo. Bola kida piwita ka le tole, pia le le poti.
ตอกะกะลอกะลาจะตะเวตะเจปะกวนอตะบาบะเมวีตาคาลุจุเลกะละอัลลูมุโพลุจุเลกะละปะกวนอตะบาบะอะยั่วดีตอกวายั่วตะดีตอกวาควาเมเจเนวีตาคาเนอะยั่วติงควาอะยั่วตะติงบาควาเมซาโอปเวนี่เลเมซาตะกะยาคีสีโอนาเกตะกะยาคีสีนาเกเกอะบิสุยตะเจเจยา อคุสุวาตะบุบัวอะเมปอตะบิบิยาอะปลุตะกูตะเจเจยาอีตันเลญญาก็เดยัวอะโซกานิตะกะยาคีสีอุนนากิยาเดโดทอซอมุกะนอคะเวดัญญาจ้องมาวิตะคาทูซาเนวากอตะทูซังบะควา นี่คือบาลีเปบาลีเลยมาซาเกนนี่ปาอโพคีสีลีลุยกะยาลูโคกะโทอุนากิยาเจ้ามายุวิตากาเนอโพโออกาคีสีอลีเนลุยกะยาอโลเนโคกะโทอโพคีสี ลีลุยกะยาลูโคกะโทอุนากิยาเตตะทิเนวิเวกอกะมิเวตะเจ้ามาวิตะคาวากะนะกลุวะตะกะนะวะกวานะซาอะโพเปสีเลอะโพคีสีอะลีเนลุยกะยาอะโลเนโคกะโทเปยะละ กกทูดกาอโพคีสีเยลีลุยกะยาเยลูโคกะทูเยอนุกิอนะยัวตะกัมมะโตวะเจ้ามายุวิตะกะมิเตตะทิเนกะนะโกกะกวะตะกะนะโกกะวะกวะกะนะโกกะโอซาอานาปวยร่อกวะตะปวยร่อวะกวะ ဘာကနာဒီအတကမှာကြီးတဲ့သူဖို့ခီစီပါတကကအာကတအဂတစီတစီဘလက်တနီမတဲတကနလေမေတလေဖုံးအိုလေဖုံးကတဲလေဖုံးကအိုလေဖုံးဘာမနာလဲနိဘူခလီတဒီသောပါမနာလဲအကဲကြောင့်မှာယဝိတာကအဖို့ခီစီလွီလီခရလောကောကထို โอนาเกกิอนาคิปาตกากาเออติญญาวะตะเนตะปุคลีอโพกิสิลีลุยกะยาลูโคกะโตโอนาเกยาอโพกิสิลีลุยกะยาลูโคกะโตโอนาเกยาเตเตทีเนวิเวตะกะเตเตทีเนวิเวกอกะมิเวตะจ้องมาวิตะคา ทุจาเจนี่เปบาลีเลมาซาเตนมุรอาเปปาเลนะตะบะดิหนีปาลีจะเมกิสากะดะไคยอดะตะบะลอบะตุนอเวหนีปาลีทุจาเจเกหัวปะหัวปะหัวปะนี่มะนาเลนี่ตะกะ มุฑตะบุมุฑตะบะติตาเสตโสโลกะมุปามุฑตะบุมุฑตะบะติตาเสตโสโลกะมุปามะตะกะเลมุติญญะตะมิเวตะเจ้ามาวิตะกาตะเลเจ้ามาจิวิตะกาเนตะกะเลมุฑตะบุเนเลเน กะเยลึพญะเนโบตะปวยโบจองตาโบตะตุเนทีดอผีวิตาคานิเนติดาเจตอทีดออโมเฮดอติดาเจตอทีดออปาเฮดอเนโบตะปวยโบจองตาโบผีวาโบติอะคานิผีวาโตบาอุลสอคามุเนโบตะปวยโบจองตาโบสอคามุติตะบะเมทีดอจองอมาจิวิตาคานิ อกิสุดอกออกิตสุดอบากาเมสุมาซาเอปะโมเฮติเลพะลี
tao tao di kepala ku bono bu di kepala tanya muna syo di kepala sadi wa mi ti do jau amma ji wita ka ameni ne bo de agi su do ta pwe bo de agi su do ta ka mu bo de agi su do ba ma na le ti da se da de ti ba mo he pa he do ba bo mu le wi ga le ta le pya ni ba sa do o de ni no ke wi ta ka ni ne bo de pwe bo chang da bo sa o wo ni ba ma na le ni mu de ta bu mu de ma na le Kumene kesa yuwa suga pwa po mu lu Nebo te pwe bo sloka bu ego se to amodo ni Medega le pwa misa Chao maji witaka Muda tabu muda taba Tita se to sloka mu pa Muda tabu muda taba Tita se to sloka mu pa Medega le moti nyata Mi weda chauma witaka Thuja jeno tegade Tani bukli Tani mnali le bukli Khopali thuja jen Pwebali le? Khopasa Ke kuipa Le nyako de yua asoka Prapo mu le nisu khopa Look at that, you are so gone. Papa Muno, oh, don't do. Papa Muno, oh, don't do. Nagi, Pani, so copani, oh, the gang. Look, you are going to you are as a gap, Papa Muno, Nisu, Hoba, Madera, Le, Moti, Yada, Miweda, Chama, Widaka. Papa Muno, Nisu, Hobani, Madera, Le. Sukhobani ada kogu ketepia lidi. Tegani lo tegali kesaya dota sun asuni wani sukhobani utegani. Kumene tujano ni wan. Kui bali tujaje. Kui bali le? Kui bali. Tuki mitiga lo lame tegani tegani tegasa lo ta. Itu no dega depan dega depan dega depan ni susah lo la ni buat lo apa sih? Ke apa sih? Lenyak di yua asoka papa muti bosan niya. Lenyak di yua asoka papa muti bosan niya. Medega le moti nyada miweda chama widaka Odega ni lo Bau sin san Koda Bau sin san Pwega le Tega ni lo Pwega le Tuki dekhiya toga Pwega le Ta tega ni medega le Ta lupwa koda Bau sin san ni tega di Sliwi Tekini Baba, awal luto nak ni, tegatawi, lek heki lado lo, tato tamam lo, nak lo, tato lo biama ko, tegatawi, tu lo neba ati lo, ode biala bonya ko, tato lo neba, wade tawa, awal mo lukan zada ta changda deban. Mokhanza da na chanda koga thade Mokhanza da biyama chanda koga thade Vima Kelo neba Mele kasi loga da le ta phala gori Tasi loga Tani koga le bau sin san Prapo mu O an le su le A O vita kata ga lo se Pwega le Thuja go to thuja ba go Pwega apalisi li Wabomu oma tebebe nyani. Tetuja zani noga de. Tuja le wita kadega. Mi mabuba menadu tabu le ne dega le. Temita nomi wa wasu tabo tabu. Nadu tabo le. Wasu tabo tabu.
Lekataba yuwa asoka ni dobu emu unui ga. Atada pakone mile tingga dati. Tama jiwita kane lekataba kesa yuwa asoka ni keba le sopa pomu dobu e unui ga. Dobu emu ya le? Atada lo pakone mile tingga dati. Bagaimana misalnya? Singa dari ini dekati, tni pu tni waba semua guna ani kikala, semua guna ani puikala le. Tapi ani kikala ni dekati, singa dari tudu caca mabuba wasota botablo dekati. Mabuba menadi tak botablo le. Mabuba wasota botablo aku ni. Akai kesaya Gotama sublo. Tetusan ni baya. Walau kah ni dah di dalam mabuba wasota boni. Puan mama je. Puan mana gigi? Puan sila kepada waktu tu. Awak ni semua ni ni kira lah menganu. Semua guna ni buat la le. Nenek semua guna buat ni le nene. Aku mene dekade. Dan ani kigla ni kosih padi la le tiro. Aku mene asli la kle aku ni mabu wasota bot blo tetusan ni baya. Aku mene tuwe dah kelu lo tu ke kata bomu guna uzin hidup di tila. Tila kelerba la ko. Si tila we me mabu tabu ni tujaja do jau maju wita kani kay tujaja ya ba apa si berbalah tane jau maju amido amido ni tane tan losoze ni o nemi tan losone wawa nemi tan do ni wawa tegali nemi losone wama nemi do ni wawa. Akhir balap hiwa bodi, oh hulu je amidoa. Tlah sah. Nelayan le jiwu lebih sedia, amidoa ni. Tapi lah sah ni de. Tapi ya, kumene nami lah sah ni buat amidoa. Akhir jauh maju kita ka, lah sah ni buat apa de si aku amidoa ya. Kem, jauh amaju kita ka, dota gaya mu. Mabuba taboku tawiyemyo. Nambati aku sudah terkoniya di dokwe di sula sula. Aku sudah terkoniya di dokwe di sula sula. Ralotule kone kinya aku sakit kwerosa. Aku suni. Aku tu ayam ni tidak sedar kuat di dalam sula sula dekati. Cuma jiwida kaku tu ayam ni tidak boka boka ko sula sula ko. Ralat tiga ni tulen nak ko tiga tulen ko nak kiga. Kita tiga ni kita dah pelak ko kita aku sorga. Kita ni kita kelihatan koda bapa muih nampak ti etawi. Agak etawi zaini tu lewa tegali, hawalili. Tane bapa mutawi. Aku tugu desa kue desula dula. Le aku duda konya desa kue desula dula. Rala tu le kone kinya aku za kita kwera da. Aku suna giri teri ni waya. Suyabat gosoka tu pomu tadui. Suko su di za kwe di sula sula udga gaja. Medi da tepu po boha boha di padano. Rala tu le kone kima udga ga. Atau kita payo diya ni. Aku mene aku suwa de hidup nani ba, tani kita kelian.
แกนกว่าละอบีนาบะนี่เลอบีดอตะคอนียาดิรอดะทูบัววาบัววาเลอบีดอตะคอนียาดิรอดะทูบัววาบัววาตะละมุดะตะพอดะละตะตาฮิฮุดะบาเวดาจอมมาจิวิตะกา นกว่าเลอบีนี่ตะกะดิเตดาเสดทูดบวากะปอจามาจิวิตากะอบีนี่เตดาเสดเลเตดาเสดทูดบวากะปอโหตัตตะคีติตัลละมุติตัสสาภีติตัพโพธิตัพโคโอตะกวยกวยเสีย ဝေဒဘဒကဒုဒကစီကေအဘိကပေါ်ဇေတော်သူဘုဒကကတရားအဘိကပေါ်ဇေတော်သူတို့ဘာတကလေမေအဘိသွေဇေတော်သာခရယောဒုဒနောလကပေါ်ဇေတော်သူဟုဘာတကကဥကုမင်းနဲ့ကြောင်းမကြီးဝိတာခါနဲ့အဘိဟောတော့ ခီပါလီနောတနိတမောအချိုးတကားတယ်ကဲနံပါတ်တော့မေလအခီတခေါနီယာကမိကမောတောဝဒါမေလအခီတခေါနီယာကမိကမောတောဝဒါဒေဘူးခေတာဖောသွဲကလာအမေဝါကပေါ်ခါမလမလား เจ้ามาอยู่วิตากะอคีอสุกมิอสุกมอคอลิดุกมิอคอลิดุกมอตะเจมาโตบะตะกะอคอนิติตาเจตะกะซอกมลุโตเดตะละกะซอกมลุอิจาโลเลอะคุตะคีนิติละอนอภีอธินิตัมเบสกมอโอดุลุลวะอามะนซาลอปะซูดุลุ เออเจ้ามาอยู่วิตาคายอคีนี่อกมิอกมอตะเจมาโตนเมกว่าละละอเมก็นี่สีลอลาดิตาบุคีตะโตพอซวยลาวิอะย่องนี่วากะปอญาตะกะเลยอคีรีกว่าตะรีบะกว่าเมซาสะบาลีโคตุรีเยอะบิรีเยอะคีรีเยแกนัมบาลี เมลอัญญะตะคอเนยาดิตอดะเปกะปุริมาเมลอัญญะตะคอเนยาดิตอดะเปกะปุริมาตะมีกุคลีตะกุขอยาอะเปนิลเวดาอัญญะนิลเวดาทอกาอัญญะนิลุญญะ นุญญานิดิเบดิทูจาเจกอนิตัมมิโกนิเจ้ามาเจวิตากะอัญญะนิคลิตัมมิคลิกอนิเจ้ามาเจวิตากะอัญญะนิเลกบัลลุยะผะโตโตวะตะกะบะวิสุตาลอบุโตวะตัมมิโกนิอัญญะคลิตัมมิคลินิอัญญะโก ตุซานิวายาเอกูเมเนเรดุลอนิวาตานเมวดานัมบะงาตะกาเลอะเยเบกะอะนิตะกะยาคีสีโปนะเกยาเดโดดอตอมุกนอกาอะเมตะโปอะโคตะวะเมวดาจ้องมาวีตะกาอะเยอดะกี อายุอะตะกิยาอานิตะกิยาคีสีนะกิเกดิตอตะปัวตุดอซอซออายุอะตะกิยาเกเมเจเนเจ้ามาจิวิตากาตะกิยะบาโคตุกิอะปิกิอะคีกิอัญญะกิอายุกิเจ้ามาจิวิตากาตะกิเปปะเลเกสะยัวซูนิปัวปอมุละอะกิยะปานิ โอ้ดาเจ้ามาจิวิตาคาลอบาเลหุกาโตเนาะกูเมอะโคเนตะกาดิเจ้ามาจิวิตากานิปะกีมาตะเบบะญานิปะเลปะเมสะมาปุบะวาโสตะบอมาปุบะมะนะเลมาปุบะวาโสตะบอ
วิตากะขีหวะตะขีวะกว่าเมซาวากว่าปลายปาริมีโอมาบะอคลีตะโอมะกุเมเนกะซะยวะฮีโลวะตะกะดิกะซะยวะฮีโลกว่าตะฮีวะกว่าเมซาวากะมาบุบะวาสุตะบอตะบลอตะบลอนิบะขีนิสุซวยนะติตะบะขีวะอโลโลตุกว่าบาลีเอไคกุเมเนเมบะเซลโลตอกะโซเกมันตะเมียนิตะสีโยอัตตะสายโยมีคลอโยมะจะมาบุบะกอปะเดตะนินัมเบอร์3นัมเบอร์4กะซะกลอตะโซโลยาบะเซตอกะปอควะบุญญากะซะกลอตะโซโลยาปัวควะตอกะโซเกบุญญาตะออตะออตะกูตะกะกอปะเดมะจะมาบุบะนัมเบอร์2
Ogumene tala tlokha soke kalolo kakwa wata blon bakhini de su tika. Me wido wakwa tlokha soke de bani na kiri paka mambu wata blon de blon bakhini su tanini lupa ke ye bado kasa klo peso lo ya tlokha de mui mihe lupya กะซะกลอฮะตะซอลุยาตอกะตะมุยมิเฮลุพะตะออตะออตะกูตะกะกอปะเดมะจะมาบุบาพอวิตะกะเฮรอนาบังฮะสลอกะตะมุยมิเฮติลุพะดิกะซะเอสลอกะตะปานิอะโกตะออตะออตะกูตะกะมะจะมาบุบาละกอนอตะทีเฮซูกะตะเฮบะกอ กูมีเนตอกะตะมุยมิเลเลติพะตะปาตะปานิตุเมติญะเนตะบลิชะโซเมซูตะเนวิตะคาปะคีนิยะซูเซเนนี่เวบาลีเดชะปาซะเกฮูบากะซะกลอตะซอลุยาปาตะมุยนิมิเฮลุพะอะเวเนตะปะคาละตอคาบาปาเฮปอตอคาคีปาตะมุยตะดุนิ กะซะกลอฮะตะซอลุยาปาตะมุยนิมิเฮลุพะตาออตาออตะกูตากะกอกะเดมะจะมาบุบาปาตะมุยไฮเมติลุพะนิกะเยลุปาตะมุยแฮมะเดมะนิมะซะดออบะละกออมีกอเดฮูบาลีตะกะลิเวบาลีเลตุมะซะเกนัมบะคุนกะซะกลอฮะตะซอลุยา ตอคาดะลุเลดะพุญญาตอคาเลดะตอคาเลเนตอคาทีทันลาชอกลุตะเมบะตะกะติตอคาเลมาลุลีกีกีตอคาเลบะคุกีกีเลเลอโจอุตะปะกะซะกลอฮะตะซอลุยาตอคาเลดะอะกอนิยาตะออตะออเลดะยิกขะกอปะเดมะจะมาบุบะ ฟลอคันเลราตะบะอะโกตาออตาออเดลันซีปูโกบาโกกะซะเอมะจะมาปูหลอบะละกอบะเลวิดากาคีรอสุกะตะคีรอบะกวาตะนินุยปาลีแกขอบะกะซะกลอโกตะซอลุยากะเยปวาซาตะพุเนยาอะเวเนบาซุกิเลตัว กะซะกลอฮะตะซอลุยากะเยปวาซาดะพุเนยาตะฟีตะปะลอดะดะซากอกาเดมะจะมาบุบาปวาซูกิมันตะเมียนิเพสะตะหน่ายตะยิตะฟีตะปะตาออตาออกะซะเอมะจะมาปุหลอบะละกอแกวิตากะคีดะซูโกบะเปบะเลกะซะยอฮีโกปะเดลอนตะกาติ กะซะยัวฮีกวาตะฮีวากวาเกวีตากะฮีตะฮีตะกะซะยัวฮีนิเมกะซะยัวปี้ดอมเฮดูกวาตะมีวากะซะยัวกวาอ๋อตะกามะจีลึกกะตะปะยัวอโซอคาโอคอตีละอะนิคิกะลาวีมาบุวาโซตะบออโจติยาอุบาอะโคฮีดูกรมุเนกะซะยัวฮีดูลอลอตะกาติตะลึกกะซะยัวฮีตีโซละคัล ตะติโซยาคุเมเนตะนิยะนัมบะติเจ้าอัมมาจีวีตากะทูจาเจอปาตะสีนัมบะนิเจ้าอัมมาจีวีตากะเวโตน่อนิบะเยปานัมบะโตเจ้าอัมมาจีวีตากะนิบะสุโขปาตัลปะนิมะนาติอโจเลนิวาโซตะบออโจคะละลอมะนาติอโจเล กูเมเนเจ้ามาจีวิตาคานิเทนิมาตะกาลีบาอไกอกสะสีนะกิกิอมีลอมะเลียอามีตออตอยาตะนิปวากอทินปอจอจาตะกาลีแกเจ้ามาจีวิตาคานิอกสะสีนะกิอมีตะเพลออตอดิเลสาลนาบูยินิมาปุบะมะนาลีตะปุเลปวาเมซะ อาจารย์เดียกอนี่ลึกกะตะบะยัวอโซกะวาโซตะบอ
ตะเมียเออกูเมเนตะเนียตะกามะจีมะนันโซติตะกาจีอูตันอูติเกตตะบุคคลเลลญะวีปาตะกะมุตะกะควะคะละกะเจเฮมาปุพพะวาโสตะบ่อยิวาโสตะบ่อยิอโจติยะนิเตปะติเตจ้องมาจีวิตากะสะลันวีมะกะตะวะดะลีอะปะมาเดนาไบกะเวตัมมาเดทะ ဘေကဝေကနေဣဒံမေဝေဒကနတိယာစီလောတာဟေတုဩဖောမေဝေဒာဧဘဂမနတိကောကောတောမေသူဝေဒတဆုယိအပမတိနာတုတုပိနောတပိနောတာအပမတာတထသတိတရာလဘလနေလံဘာတိထကောကတေမူမူကွာကွာမအပွေတော့ဘာသောလကောကတေလကောတကိ